আমার রাখি দিল, আমি ব্যবসা করতাম, আমি ব্যবসায়ী মানুষ, বুঝছো নি? এক আনতাম, এক দিতাম, অউ চিন্তাত আমি আছি। ও চাচা, অউ দুইজন আমারে কাটার হিসাবটা বুঝাইলিতা। তে তো ই টেকার লাগি তুমি দৌড়া লাগে না। ফুরুত যেবায় গেলা অনে টেকা লইয়া আইলা অনে। হায় রে হুরুত রে, তোরে আমি বুঝাইতাম পারি না, তোরে আমি বুঝাইতাম পারি না। তুই হিসাবো কিতা করস, আমার হিসাব মিলের না, অউ চিন্তায় আমি যাইরাম। বুঝছো? আমার হিসাব তো মিলের না, কাটার হিসাবটা আমারে বুঝাইতা। মারি লইছে। এরে, ঘর দুয়ার পরিষ্কার করাইছো নি? বাক্কা কয়দিন বাদে টাউন থাকি আইছি, বুঝরায় তো। অয়, অয়, পরিষ্কার করবার লাগি কইয়া আইছি, পরিষ্কার করবো। দেখিও ময়লা ছড়াত কিন্তু ফুড়িন থাকতা পারইন না। তোর কাটার হিসাবো আমি নাই, আমি আছি আমার যন্ত্রণার মাঝে, বুঝছস নি? কিতা রে উরু মিয়া, কিতা খবর, ভালা আছত নি? কেগু রে, কেগু রে আপনে? আপনারে তো আমি চিনরাম না। আমি তোরে ঠিকউ চিনছি, তুই আমারে চিনছত না নি? কেগু আপনে? ভাইসাব, তানরে আপনে চিনছইন না নি? তাইন অইলা অলি মিয়া, আমার হাজবেন্ড। 20 বছর বাদে গাঁওত আইছি আমরা। ও চাচা, কিতা দেখো? না, দেখরাম, কল্পনাত গেছলাম গিয়া। 20 বছর আগে, বুঝছত না নি? এই অলি মিয়ারে, বুঝছত না নি, চুরিত ধরিয়া জুতার মালা গলাত দিয়া আমি, বুঝছত নি, গাঁওত থাকি বিদায় করছিলাম। অখন হে গাঁওত আইয়া নাজিল অইছে, দেখরে নি? চিনা যার না, যে বেশ ধরছে, এড়ানি দিছে। ও আম্মা, চাচা ইতা কিতা কইরা, হাছা নি? অয়, অয়, হাছা নি আম্মা? হ্যাঁ, হকলতা তুকানি যায় না, ইতা সবতা মিছা। ভাইসাব, ভাইজাইন্তর সামনে ইতা মাতা ঠিক নি কইন চাইন? চাটার আটা, ফুরুতাইন। দেখিয়া তো বুঝা যার না, ই চামড়া আর ই চামড়া। ভাইসাব, আমার চামড়ার উপরে কিন্তু একটা মিছা অপবাদ পড়ি যার। আপনে কিতা মনে করছইন? ইগুন আমার ফুড়ি, চাকরি করইন সিসিকো। কিতা রে? সিসিক তুই চিনস নি? আমি সিসিক চিনতাম কই থাকি? আমি কাটার হিসাব মিলাইতাম পারলাম না। তবে ফুড়িন সুন্দর আছে। আর মালাইস না, মেলাইস না, তুই আছস তোরটাত। এ হে, ফুড়িন, ফুড়িন তো সুন্দর আছইন। বুঝছো না নি, বুঝা যার। ই রঙর লগে হি রং না মিললে কিতা অইবো? অলি, সিসিক কিতা বুঝলাম না। সিসিক, বড় কোম্পানি। ভাইসাব, এখন যাই গিয়া, ফুড়িন রইদো উবাইলে কালা অইযিবা। বাড়িত একবার সময় করি যাইবা। আসসালামু আলাইকুম। ও ভাই আয়, ইবার তুই চাস কেনে? একটা জিনিস বুঝলাম না। সিসিক কইলো, আরেক টেনশনো ফালাই দিল মোরে। সিসিক কিতা অখন তো মিলাইতাম অইবো। আচ্ছা চাচা, অউ কাটার লগে সিসিক মিলাইলে অয় না নি? দূর, দূর লটকাপির বুয়া। অখন তো আরেক টেনশনো ফালাইলো। আমার যে সিসিক। ভালা লাগছে। এ রে, তুমরার অত সমস্যা হুনতে আমার ভালা লাগের না। ভালা কুন্তা থাকলে আমারে কও। বাজিয়ে বড় সমস্যার মাঝে ফালাই গেছইন আমারে। ওই বুলানি, আমার তেমন একটা সমস্যা নাই। আছে, হালকার লাখান একটা সমস্যা আছে। অবশ্য তুমার বাপ উপস্থিত থাকলে আমি সরাসরি সম্প্রচার করলাম নে, বুলানি। আল্লায় আমারে যে সাইজ দিছইন, অউ সাইজর কারণে বউ থাকে না। আর আমার সাইজ আছে, বডি বাডিও সুন্দর, অত সুন্দর ফিগার তো আমারও বউ। এরে তুমারে কইরাম, তুমারেও কইরাম, তুমরার বউ আছিল, অখন বউ নাই। আর আমি আমার বাজিরে বুঝাইয়া পাররাম না, আমার একটা বউ লাগবো, বুঝছো নি? আগাডালর উবায় বুঝতেও রাজি নায় আমার মনর দুঃখখান। ওই উলানি, হালকার মাঝে একটা মিস্টেক মারি দিছো। আমিও বিয়া শাদি করছি না, ই বেচারায়ও বিয়া শাদি করছে। খালি তার বউয়ে ফালাইয়া থইয়া গেছে। ওই অখানো, আমার বাজি আগাডালর উবারে অত রিকোয়েস্ট মারলাম, বেটায় আমার মনর দুখ বুঝে না। অখন কিতা করতাম? তুমার বউ নিতাম নি? আর তুমার তান দুইজনরে কিতা বিয়া করাইতাম নি? ওই বুলানি, আপাতত আমার বিয়া শাদির কুনু চিন্তা ভাবনা নাই। আমি আছি আমার আদম ব্যবসা লইয়া। ব্যবসা অইলো সততার নিঃশ্বাসী। অখন ব্যবসা লইয়া যেহেতু চিন্তাত আছি, অউ এগুরে মনো করো কন্টাক্ট করছিলাম আর কি। অখন টেকা পয়সাও নিছি। অখন ঠিক মতো টাইম মতো ফাটাইতাম পারলাম না। অখন আমারে রাস্তাত দেখা মাত্র নু আমার টাইট ধরি মারি দে টান। ইবাদি আমার কিতা অবস্থা অয়? টাইম হাস লাগি নু আমার যায় যায় অবস্থা, কয়বরর মুখামুখি অই যাই আমি। অখন থাকি আমি ডিসিশন মারলাম যে টাই আর টাইট করি বানতাম না, লটকাইয়া বানমু। টান দিলেও মরার সম্ভাবনা কম থাকবো। কেনে বে? তুই কিতা টেকা টুকা মারিয়া খাইলিছস নি তা? মা, ওই না বুলানি। ওই বুঝছি, বুঝছি। তুমি তাইন খালি সমস্যা লইয়া আমার বাজির গেছে আও। আর বাজিও তুমার তান সমস্যা সমাধান করি দেইন। অইলে আগাডালর উবায় আমার সমস্যা সমাধান করইন না। ওই বুলানি। ও ভাতিজা, হ্যাঁ? এক কাম করি, তুমার সমস্যাটা আমি সমাধান করিয়া দিলাই। ও কিতা সমস্যা? ও ভাই। ও কিতা সমস্যা? ওই বুলানি, তুমারে ফাটাই দেই। বুলানো। বিদেশ, বিদেশ। আমারে বিদেশ পাঠাইন যায় না রে। দূর রে বাতা। ই সাইজ লইয়া বউয়ে যায়গি ফালাই দিয়া। হেন তো উচা লাম্বা বেটিন সামলাই। ওই বুলানি। এরা বুঝলাম না। বিদেশ গেলে কিতা বেটিন সামলানি লাগে নি? ওই বুলানি না বুলানি। আসলে ঘটনা কি? সততার নিঃশ্বাসে আমি কই। ঘটনা অইলো পেশার খালিক নামে এক প্যাসেঞ্জাররে আমি পাঠাইছিলাম। 2 বছরর মাথাত নু এদিকে বাড়ি, জিগাইলাম, "কিতা রে? থাকলে না?" কয়, "সামলাইতাম পারছি না।" না বুলানি। তে বুলানি আমারে পাঠাইছে। এ রে, এই তো সব। এ রে, এ রে, এ রে, এ রে, হুনো। আমি কিন্তু সামলাইতাম পারবো, আমারে পাঠাইছে। আচ্ছা বুলানি, হুনো, অখন ঘটনা অইলো, ঠিক আছে, আমি ব্যবস্থা করলাম। কথা অইলো, অখন এক কাম করি। কিতা করবা? ঘরো যাও। ঘরো। চা লই যাও। আমি তো কুনু সমস্যার কথা কইছি না। ই দুইজনের সমস্যার কথা কইছি। আমি কইছি না। আমি সমস্যার কথা কইছি নি? আমি কইছি বউ নাই। দুইজনের সমস্যা লইয়া আইছো। আপাতত এক কাপ লইয়া আও। না, না, না। দুইজনে খাইলে খাইবা, নাইলে না। ই তো মা মুসিবত আছে বললো। এ রে, খালা বুয়াই। তুই দেন মুখ বন্ধ করো। বেটায় আমারে বিদেশ পাঠাইবো। বেটার লাগি আমি আনবো, তোমার লাগি আনতাম কেনে, খালা বুয়াই? ওই বুলানি। ও এক কাপ আনবা। ওই, ওই। কিতা বুলানি? এক কাপ। এক কাপ খাইতে ও, সাইজর কারণে বউগু গেল। অনে চার বারটাও বুঝিয়া আইলাম। ওই বুলানি। আমি আর আইতাম না। না বুলানি। অর্ধেক। ও বুঝছা? কষ্ট দেন নি। তোমার লগে অতদিন ধরি চলি। আমারে একটা জিনিস বুঝাইতে পারো। খাটার হিসাবটা আমারে বুঝাও না তুমি। খাটার হিসাব তোরে বুঝাইমু। এই, একটা জিনিস আমার মাথায় ধরের না। অলির বউয়ে কইলো তার ফুড়িন্তে সিসিকো চাকরি করে। সিসিক মনে হয় বড় কুনু কোম্পানি, বিদেশি উদেশি। আরে বাবা, আমার খাটার হিসাবটা বুঝাও না কেনে? ইস রে, কিতা কইতাম রে ফুরুত। আমি আছি সিসিকর জিনিস লইয়া, আর তুই আছস খাটা লইয়া। আয়, আমার লগে আয়, দেখি চাই। এরে, মজা অইছে না এটি? মজা অইছে বুলানি, কিন্তু মিঠা বুলানি। ওই, আমি বানাইতে মজা অইবো। এরে, তুমি তাইন দুইজন আছো খালি সমস্যা লইয়া। আর তাইন আছইন আমারে বিদেশ পাঠাইতা, আমি গিয়া বিদেশ গিয়া বেটি সামলাইতাম। ও তো অইছে, আমার ফুয়ায় সমাধান দিলাইছে, সমাধান দিলাইছে রে, কিতা রে বাবা? ইয়া মালিক, ও দেখো, আসলে রে, বিয়াদবর মাঝে আদব আছে তোর, না নি? মজা অইছে বুলানি। কিতা ছাড়লে, কিতা কইলে, বুঝলাম না। কইরাম বুলানি, চা মজা অইছে বুলানি। বুঝছি, আমার ফুয়ায় চা বালা করি বানায়, তরকারিও বালা করি রান্ধে। বুঝছো তুই? ও বুলানি কেন কিতা? ওই বুলানি, না বুলানি, ও বুলানি। তুই বুঝছস নি? আমি আর কিতা বুঝতাম? আমার অবস্থা জানো নি? আমার এই বডির কারণে, আমার সাইজর কারণে আমার বউ গেছে গি ফালাই দিয়া, এর দায় আপনাকে যাইতে পড়েছে। ও বুঝলাম, তুই আইছস তোর সাইজ বালা নায়, তো কোন সাইজর কথা কইরা বুলানি কিতা? না বুলানি। এরা বাবাজি, বুলানি ইখান তো বিজাইয়া। এরা আইছে তারার সমস্যা লইয়া। আতর আলী কিতার লাগি আইছে জানো নি? অখান আগে হুনো। কিতা রে আতর আলী? আমার ফুয়ায় ইতা কিতা কয়? ওই বুলানি ঠিকউ কইছে। আমি আইছলাম একটা সমস্যা লইয়া। অউ এক প্যাসেঞ্জারর গেছ থাকি কিছু টেকা লইছলাম, বিদেশ পাঠাইতাম করি। বুঝছো না নি? অখন ঘটনা অইলো, অউ টাইম মতো পাঠাইতাম পারলাম না দেখিয়া রাস্তাঘাটে পাইলে আমার টাইট পারেনি ধরিয়া টান মারি আমারে মৃত্যুর শয্যাত পাঠাই দিতো। অখান তো আমারে দেখিয়া দিতায়, অখানর লাগিয়া। আচ্ছা, তুমার রচনা বন্ধ করো। আমার ফুয়ারে কিতা মাথার মাঝে হারাইয়া দিছো, অখান ফরমাও। ওই বুলানি, ফুয়ারে একটা হালকা প্রস্তাব দিছলাম, বিদেশ পাঠাই দিতাম। টাটা ফালাই দিছস। ও আমার ফুয়ার মাথার মাঝে অউ বুর দিছস। অখন আমারে আটতে দিত না, বইতে দিত না, খাইতে দিত না। কুন দেশো পাঠাইতে? মজম্বিক। মজম্বিক? হে? মজমিলর ফুয়া ই দেশ কুনদিন কিনলো? না বুলানি। তো তুই কিতা লাগি আইছস রে কমরুদ্দিন? আমি আইছি আরো সমস্যা লইয়া। হে তার সাইজর লাগি বউ রাখতো পারে না। আর আমার সাইজ আছে, বডি উডি হকলতা সুন্দর, তারপরে আমি বউ পাইরাম না। ওই, ওই, তুই তো বউ পাইতে নায়, কারণ তোরে উগান্ডার লাখান লাগে, তোরে কে বেটি দিত, কালা চিকচিকা মিজুরা। আর আমি রায়বারের বান্ডার টুন্ডার আছে, আমি রায়বারিত লাগছি না নি? হে? ও চাচা, তুমার ইতা বাদ দিয়া আমারে খাটার হিসাবটা বুঝাও না কেনে? বুঝাইমু, খাটার হিসাব বুঝাইমু। আমি আছি আরেক চিন্তার মাঝে। ইগে যে সিসিক কইলো, সিসিক কিতা? হে আতর আলী, ও সিসিক চিনস নি তুই? সিসিক? আচ্ছা, কে কইছে বুলানি? কারে কইছে বুলানি? আল্লাহ, অউ যে অলি, অলিরে আর অলির বউরে বুঝছস না নি, 20 বছর আগে বাড়ি থাকি বিদায় করি দিছলাম, বুঝছস না নি? অখন তার ফুড়ি দুগু অইছে হনো গিয়া, বুঝছস না নি? অর ফুড়ি দুগিয়ে বুঝি সিসিকো চাকরি করে। অখন আমি তুকাইয়া পাইরাম না, ই সিসিক ইটা কিতা? দুই ফুড়ি বুলানি। যে সুন্দর দুই ফুড়ি বে। যে সুন্দর দুই ফুড়ি বে বুলানি। দুই ফুড়ি সুন্দর বুলানি। বুঝছি, বুঝছি বুলানি। আমিও যাইতাম দিব। আসসালামু আলাইকুম। আমিও বুলানি যাইরাম গিয়া। আসসালামু আলাইকুম। দুই ফুড়ি বুলানি। ওই, ওই। চান্দর লাখান বুলানি। অউ কাপ নেও বুলানি। আমি অখন যাইগি বুলানি। এ রোহন, ও যে আতর আলী বইয়া গেছে ভাই, হুনো। আমি কি দূর ভাই, গেছে, হুনো, দাও, ভাই। বুঝছো না? আমারে বিদেশো পাঠাইছে, বুঝছো নি? অনো গিয়া আমি বলে বেটি সামলাইতাম। এই রে, বেয়ামলর ফুয়া, গরো মা, গরো মা, ইটা গিয়া তুই বেটি সামলাইতে কিতা? তোরে আমি অনো দেখাইমু নে কত টাকা। দেখো, দেখো, আগার রয়ে রে, বিয়া শাদি চিন্তা করাই রে না, এ যখন বিদেশ পাঠাইছে রে, কি রে ভাই? ইস রে, মকতছর, আমি তোরে লইয়া যন্ত্রণার মাঝে আছি। ইয়া মাবুদ, ঘরর যে অবস্থা, ইতা ঘরো রাখো, আমার ফুড়িন থাকবা কিলা? থাকবো, কদিন পরে এমনে এসি লাগাইয়া দেওয়া যাইবো নে। আও। এসি লাগাইয়া দিবা। আচ্ছা, তুমারে বারবার কইলাম, বালা মতো দেখো, তান পরিষ্কার আছে। ও, পরিষ্কার তো আছে। আরে মাইয়া, বলো। আও গো মাইয়া, নিজে বাড়ি পরিষ্কার করাইবা। ও আতর আলী অইছে না রে, আমি বিদেশ যাইতাম, বুঝছো নি? অনো গিয়া ওই যে বেটি না, তারা সামলাইতাম, ওই আমার চাকরি। না রে, হুত না, না, ইখান কইও না তুমি। তুমি আগে ওটা দেখো, ওটা দেখি আগে হিকো তুমি কিলা সামলাও। ইটা আরো বালা জিনিস ইখান থাকি। ওখান সামলাও আগে। কোন আলবা? ও যে তুমার লইয়া যাইরাম। না, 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 আমার বিদেশ বানাই ধরো। ইস রে। ওই যে যখন, হ্যাঁ, আমি যাই রে, ওই আমার লাগিয়া দেখি। ওই বুলে, নিশ্চয় বুলে। তুই আগে লাগি না কিতা ইতা আমারে? এ? না বুলে। বাদে সামলাই। ও না, আতর আলী। কিতা রে আতর আলী? তুই আমার ফুয়ার মাথার মাঝে কিতা ভূত হারাইয়া দিলে? আমি বালা কুনুখানো যাইতাম পারি না আমার ফুয়া থইয়া। কিতা? কিতা রে ভূত হারাইয়া দিলে? না বুলানি। আমি কুনতা কইলাম নি বুলানি? ভুলি গেছি। কিতা বুলানি? ও না, গালা লড়ুয়া মা। কারা কারা ভুলি গেছে। বুঝছো নি? আমারে কইলো বেটায়, আমারে বিদেশ পাঠাইবো। অনো গিয়া আমি বেটিন সামলাইতাম। ইস রে, কিতা, কুন ভাষায় তুই মাতস? কিতা বুলানি, কিতা আমার ফুয়ার মাথাত দিছস? এমন কুনতা নাই বুলানি। অখন আমার ইমার্জেন্সি একটা কাম আছে বুলানি। আপনারা যাউক্কা গি বুলানি। এ রে, অখন গেলে অইতো নায়। আমার বাজি আছইন। অখন কুনদিন আমারে বিদেশ পাঠাইবা, আমার বাজিরে কও রে বা। আমি খালি তারারে লইয়া গল্প দেখরাম। আমি গিয়া তারারে সামলাইরাম। হায় রে বুলানি, হায় রে বুলানি, অখন কওয়া যাইতো নায় বুলানি। ইতা মনে অয় আমারে থইয়া গেছইন গি বুলানি। হায় রে বুলা বুলা, আগে ক তুই কুন ভাষায় মাতস? আর আমার ফুয়ার মাথার মাঝে এমন ভূত হারাইয়া দিলে, খালি কয় হে বেটিন সামলার, বেটিন সামলার। না বুলানি, এমন কুনতা নাই বুলানি। বুঝছো নি বুলানি? এই, আমার ফুয়ারে তুই কুন দেশো পাঠাইতে? হায় রে বুলানি, ভুলি গেছি বুলানি। মোজাম্বিক বুলানি। হুনছত নি? যাইতে নি? ওই বা যাইতাম। এ তো, তোর বাপেও ইতা নাম বুঝছে না জীবনে। কুন দেশর নাম হে কর? বুঝছি বুলানি। আপনারা বুঝতা নায় বুলানি। আমি অখন যাইগি বুলানি। এরে বাবাজি, ও তুমার মাতে, অখন বেটায় উল্টা পাল্টা মাতে। আমারে যেলা কইছিল, বাড়ি তোলা পাঠাইল লইনে বেটে। বুঝছি, তুমি বিদেশ গিয়া যেতা সামলাইতায়, বুঝছো নি? বাজিয়েও তুমারে অনো দেখাই, অনো তুমি আগে সামলাও। এরে, রাস্তার একটা কাম আছে, কাম শেষ করিয়াও তুমারে অনো লইয়া যাইমু রে পুত। আও, হে বুঝছো নি কুন দেশর নাম কইছে, তোর বাপর কিন্তু ইতার নাম বুঝছে না। হ্যাঁ? আমারে পাঠাই দেয় না, ওরে তুমি কই যায়। তুমি চাইও না মে, তুমার সাইজ ছোট। ও চাচি, কিচ্ছু করা যায় না? করা যাইবো অবশ্যই, তবে আমার কিছু শর্ত আছে। শর্ত? কিছু শর্ত কেনে? আমি সব শর্তে রাজি আছি। আমিও। তুমার তো বাক্কা বয়স, আর তুমার বিষয়ে কিছু চিন্তা করা লাগবো, কারণ আমার ফুড়িন্তর বয়স একবারে কম। ও ভাই, দেখো বা, এর দায় দেখো, এই দাঁতও কিতা লাগে। হুনউক্কা চাচি, আমার বয়স তেমন একটা বেশি নায়, খালি আল্লায় আমার সাইজটা একটু ছোট দিলাইছইন আর কি। এই, তুমরা আছরায় কিতা লাগি? মুখ বন্ধ করো। আর তুমার একটা কথা কই, তুমার কাছে আমার বড় ফুড়িরে বিয়া দিমু, কইলাম না নি আমার একটা শর্ত আছে, টেকা 2 লাখ আগে নগদ দেওয়া লাগবো। 2 লাখ? একটু কমানি যায় না রে? কষ্ট অইযিবো জোগাড় করা। কুনু সমস্যা নাই, আমি অইন্য মুখা দামান দেখমু। না, না, না। দিমুনে, দিমুনে, 2 লাখ দিমুনে, 2 লাখ। আর তুমারে একটা কথা কই, তুমারে দিয়া অইতো না। আমার ফুড়ি হুরুগুর বয়স কম, টেকা বেশি লাগবো। কত লাগবো বুলানি? কত টেকা দেওয়া লাগবো বুলানি? আমি রাজি বুলানি, এক পাওয়ে খাড়া বুলানি। আমি বুঝলাম না, ইলা মাতরা কেনে আপনে? না বুলানি, হালকা মিস্টেক মারি দিছি বুলানি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, কইতাম চাইরাম বুলানি, আপনার হুরু ফুড়িরে আমার গেছে বিয়া দিতে কত টেকা লাগবো বুলানি, টেকার কুনু সমস্যা নাই, ব্যাগ ভরা আছে বুলানি। হকলতাউ বুঝলাম, তবে বুলানি কিতা আপনার আব্বার নাম নি? না বুলানি, ও বুলানি, অখানউ বুলানি। অখন কত টেকা লাগবো বুলানি, কইলা না দেখি বুলানি। আমি তো আমার ফুড়ির বড়গুরে বিয়া দিতে অইলে কইছি টেকা 2 লাখ। ছোট ফুড়ির তো বয়স কম, টেকা 3 লাখ দেওয়া লাগবো। আমার কথা একটু চিন্তা করি দেখইন না, টেকা পয়সা কুনু সমস্যা অইতো নায়। আহা, তুমার বিষয়ে গোপনে চিন্তা কররাম, কুনু চিন্তা করিও না। এখন মাতিও না, তুমি কিতা রাজি নি বা? জি, সমস্যা নাই বুলানি। টেকার কুনু সমস্যা নাই বুলানি। খালি বিয়া অইযিতো। ও আম্মা, ই কাম থইয়া বেকামা তারার লগে কিতার লাগি মাতরায়? আর আব্বা যে বারইয়া গেলা কুন সময়, এখনো দেখি আওয়ার খবর নাই। অখানউ তো জ্বালা, বাপ থইয়া কিলা কইতাম। ওই আমি অখানউ কইরাম, তুমার লগে একটা গোপন সিস্টেম আছে, তুমি আমার লগে আও। এই রে, তুমার ব্যাংকো কত টেকা আছে? আছে, আছে বুলানি। সুইট ব্যাংকো আছে, মোজাম্বিক আছে, ব্যাগো আছে বুলানি। এরে, তুমি তো লুঙ্গি পিন্দি আইছো, তুমার ব্যাংক অ্যাকাউন্টো কিতা টেকা আছে? টেকা ব্যাংকো তো আছে, আছে, লগেও আছে। বান্তি টেকা দিয়া তুমারে বালিশ বানাইয়া দিমু, আর নোট দিয়া তুমারে বিছনা বানাইয়া দিমু, চিন্তার কুনু কারণ নাই। ইলা অইলে তো ঠিক আছে, আমার ঘুমও ভালা অইবো। ওই, ওই, কইলায় না তুমার ব্যাংকো কত টেকা আছে? আছে বুলানি, সুইট ব্যাংকো অ্যাকাউন্ট আছে, মনো করো মোজাম্বিক আছে, মনো করো ব্যাগো আছে বুলানি, টেকা আছে, সুখে থাকবায় বুলানি। বন্ধ করো বুলানি। না, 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 এর দায় তো কই দাদু কিতা লাগে? এই, জামাই থাকতে ইলা আমার তো কিলা কিলা লাগে। আমি আপনে রাজি অইন না তো কুনু সমস্যা না, আমি অন্য মুখায় ব্যবস্থা করমু। এই ফুড়ি, তুমরা ঘরো আও। না, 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 ইটা অইবো কিলা? কামে কামে মিলতেই তো অইবো, না অন্য মুখা দেখমু দরকার অয় আমিও। বুঝলাম না বুলানি। কিতা বুলানি? কিতা বুলানি? ইবার আইমুনে বুলানি। টাটা বুলানি। বুঝলাম না বাবা। কইলাম যে ইটা আমারে আটকাইলে তুমি আটকাইলে কিতা দেখাইবা। আর খালি আটকাইলে দেখাইবা না। এ মকতছর, একটা জিনিস অইগেছে রে পুত, বুঝছো তা নি? বাজির একটা সমস্যা অইগেছে। এ ফুরু, জি। এক কাম কর, বাজিয়ে তো তুমারে কইছি দেখাইতাম না, নানি? বাজিয়ে দেখাইবো তুমারে, বুঝছো না নি? তুমি মানষর কথা লইও না। তুই আমার মকতছররে লইয়া বাড়িত যা, বুঝছো তা নি? আর আমার একটা কাম আছে, আমি শেষ করিয়া তার বাদে তোরে নিয়া দেখাইমু রে পুত। না রে বাবাজি, অখন আমি বাড়িত যাইতাম নায়। এ রে, ওই আমারে তুমি বিদেশ পাঠাও, আর নায় তুমি যে কইছো আমারে কিতা দেখাইতে, ওগু দেখাও, অখন বাড়িত যাইতাম নায়। ও চাচা, আমারে কাটার হিসাবটা যুদি বুঝাইতা, তে আমি মকতছর ভাইরে লইয়া বাড়িত গেলাম অনে। হায় রে আল্লাহ, অউ জ্বালা, অউ জ্বালা, কত জ্বালা, কুন জ্বালা লইয়া বুরু মিয়া পড়িয়া মরতা, আমি চিন্তা করি পাইরাম না। ইয়া রে, এই, লইয়া যা রে বা আমার ফুয়ারে, আমার একটু কাম আছে রে পুত, শেষ করিয়া তার বাদে তুমারে অউ লীলা খেলা দেখাইমু নে। যাগি রে বা মকতছর, ফুরু তো কোথায় লইয়া যাগি রে। এ রে বাজি, ও বাজি। তুমার কাম অখন বাদে করবায় না রে বা, আমারে কিতা দেখাইতা দেখাইলাও। হায়। আমি আতর আলীর লগে যোগাযোগ করি আর বাদে যাই রে বা বিদেশ। হায় রে হায়, আমারে কি যন্ত্রণা বাদে। ফুরু তো করে ধর রে বা, লইয়া যা রে বা, বাড়িত যা রে বা, তোরে খাটা যা, লইয়া যা, লইয়া যা, লইয়া যা। ও যাই, খাইবায় নি? আরে বাবা যা, বুরু মিয়া করছইন কান্দ, অখন খালি কান্দ, আমি আছি আমার যন্ত্রণা। ও ভাবি, বড় ভাইর বউ ভাবি ঘরো নি গো? ও ভাবি। ভাইসাব, আপনে কিতা লাগি আইছইন? আল্লাহ, বইতে দেউক্কা তে। ও বউক্কা, বউক্কা। আইলাম ভাবি, অউ যে আমারে কইলায়, ও সিসি, বুঝছো না নি? সিসি অখান আমি বুঝলাম না, যারে জিকা করি, হেও আমারে একটু এড়াইয়া যায় কি, বুঝি না, বুঝছো না নি? ও ফুড়িন, ফুড়িন কইতে। বুঝলাম না, আমারে তুমি ভাবি ডাকলায়, তে ফুড়িন তুকাইরায় কেনে? না, ও তুকাইরাম সিসিক যে আর কি, সিসিক ফুড়িনতে কইতা পারবা কিতা আর কি, অখানর লাগি ফুড়িন তুকাইরাম। ইখানর লাগি ফুড়িনতরে তুকানির দরকার নাই, ই বিষয়ে আপনারও জানার দরকার দেখিয়ার না। আপনে কিতার লাগি আইছইন অখান কউক্কা। ওই, ওই, যা দিলায় গো বইন, ভুলার মতো নায়। যে আসি দিছো আর কি, অলি কই ঘরো নাই না নি, বউগুতা মরছে। আইজ কতটা দিন অইছে, বুঝছো না নি? আপনার কিতা বউ নাই নি? না রে গো। বুরু ভাই, আমি একটা কথা কইতাম চাইরাম। হো, হো, হো। যুদি আপনে মনো কিচ্ছু লইন না। না, মনো কুনতা নিতাম কেনে? বউ মরার পর থাকি মনো নেওয়া ভুলি গেছি। ও যে যেতা কয় অতা আমি হুনি। ও ভাবি, হ্যাঁ? ই বুলকা বুলকি করো কেনে? না, কইতাম চাইরাম অখান নাকি, আমরার ঘরর এইন যে খালি মেলানি জানো, আর কুনু কামর নায়। ও বাকি কইতাম চাইরাম আর কি। ইলা কিলা অইবো তে? না অইলে তো আর কিচ্ছু করার নাই, আমি অইন্য কুনু পথ দেখমু। রাজি থাকলে একো টিপা দিন। না, মানে, ও টেকা একটু বেশি অইযায় আর কি। তে আর কিতা করি, রাজি না থাকলে তো কিচ্ছু করার নাই। সিরিয়ালো বউত খাড়া আছে আমারে বিয়া করবার লাগি। দেশো কিতা বেটাইন্তর অভাব নি? রাজি থাকলে জানাইও। দেখরায়নি, কি কায়দা করের একজরা ডৌল ডৌল দেখিয়া। কিতা করতা বুরু মিয়ায়? রিক্সো যাইতা গি নি একবার? কিবা যাই গি রে? রিক্সো কিবা বুরু মিয়া যাই গি? ফুড়িন্তরে দেখলাম না। ইখান কইলো না, সিসিকো চাকরি করবে ফুড়িন্তে। ও না, গরম অইযিবো এসে। ঠান্ডা থাকতে থাকতে যাই গি। ওই বুলানি, দেখরে নি টেকা, গোরাঙ্গিলো। পয়সা, পয়সা। আছে নি টেকা? ও ভাই, দেখো ভাই, ইতা টেকা আমার নাই নি। আমার টেকার অভাব নাই, কিন্তু আমি ফয়সালা করতাম পারতাম না, কিতা করতাম, কিতা না। ওই বুলানি, কমরুদ্দিন, তুমার অবস্থাও কিতা তার লাখান? না, না, আমার ফার ভরা টেকায়। তার কইলজা আর আমার কইলজা মিলাইরায় নি। আমার কইলজা অত বড়। আর কত সুন্দর ফুড়ি পাইছি। ইগু চান্স ছাড়া যায় নি? ওই বুলানি, তুমি ঠিক কইছো বুলানি। তার সাইজ যিলান ছোট, তার কইলজার সাইজও ছোট। হুনো আতর আলী, বউত দামা দিলায়, এর দায় কই আমার দাতো কিতা লাগে? হুনো, ইনোর মাঝে আমি একটা শরীয়ত, মারিফত, হকিকত, তরিকতর একটা ফেস বুঝি আর না বুলানি, তুমার সাইজ ছোট, তুমি অত ফালাইও না, হার্ট স্ট্রোক মারি দিবায় বুলানি। এরে, এক কাম করি, অত সুন্দর পাখির লাগাল পাইছি, দেরি করা যাইতো নায় বুলানি। আমি যাইগি বুলানি, নাইলে উড়াল দিলাইবো বুলানি। কিতা ব্যাপার কমরুদ্দিন, তুমার খবর কিতা? তুমি কিতা করতায়? আমি তো আতর আলীর লগে, আমি আর কিতা করতাম? তুমি এক কাম করো, অনো বইয়া কান্দো। আর একটা গান হুনছো না নি? আমার বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া হাইট্টা যায়, হাইট্টা যায়, বুকটা আমার ফাইট্টা, ফাটাও। দেখি রে বাবা, আমার গেছে লাগের কাঁচা মরিচ, বাগর পাতা, আলু, টমেটো, বাইঙ্গনর কুনু ভেজাল আছে। নাইলে টেঙ্গা লাগতো কেনে? এর দায় তো কই, দাতো কিতা লাগে? আচ্ছা, দেখা যাউক। ও আমার ধান বেচার টেকা, বুঝছো না নি? বড় কষ্ট করি আনিয়া দিরাম, আমার লগে বেইমানি করিও না। আচ্ছা, এখন কথা কও চাইন, আমার মুখেদি চাইয়া লাগে নি আমি বেইমানি করমু করি? না, না, তুমার কথা কইরাম না, অউ যে তুমার জামাইর কথা কইরাম। হায় রে হায়, কইলাম না নি, কুনু কামর নায়, খালি মেলান। ও কামর নায় করি তো আমি রিস্ক নিলাম, কারণ আমি যুদি রিস্কে পাইলাই আর কি। তুমি একবারে নিশ্চিত থাকো, পাইবায়। আমি টাইম মতো জানাইমু। তে যাইগি, ইবার দেখা অইবো। দুষ্টমি করে। যাইগি, ইবার দেখা অইবো। আচ্ছা, আচ্ছা। অতটা টেকা আমি দিছি। আরম্ভ অইগেছে না নি? আহা, মাত্র তো একজনর কাছ থাকি লইলাম, আরো তো কয়েকজন বাকি রইছে। এখন কিতা আমি বেড়াইয়া লাভ আছে? টেকাগুন নিয়া সেভ করো, চলো। ওই বুলানি, না বুলানি, টেকা আনছো নি বুলানি? আনছি বুলানি। আছে নি? আচ্ছা বুলানি, আটো বুলানি। ইয়ো, হরি বুলানি, ভাবি বুলানি, ইয়ো, বউ বুলানি, ঘরো নি, ঘরো নি? কিতা খবর? টেকা লগে আনছইন নি? অসুবিধা নাই, আনছি বুলানি। আমিও আনছি। আপনারারে দেখিয়ার আমার জামাইর লাখান একটা বেমার আছে, মেলানির। তবে অত সময় নষ্ট করি কুনু লাভ নাই, টেকাটা দেওয়া লাগবো। ওই, ওই। ও নেউক্কা বুলানি। সব ঠিক আছে তো? ও, ঠিক আছে বুলানি। দিলাউক্কা বুলানি। আপনার 2 লাখ। ওই, ওই বুলানি। ইয়ো, কইছিলাম কিতা বুলানি? বিয়ার দিন তারিখ বুলানি। কুনু সমস্যা নাই, আমি টাইম মতো জানাইমু। এখন আপনারা যাইতা গি। ওই জানাইবা বুলানি। আমি কিতা করতাম? সময় মতো কইলাম তো, জানাইমু। জানাইবা বুলানি, তো যাইগি বুলানি। আচ্ছা। চলো বুলানি। জি ভাই। ইভেন, tata. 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 ওই টাটা। কয় বান্ডিল? তিন বান্ডিল। আগে থইছি এক ঘরো এক বান্ডিল, আর এখন কিতা দুই বান্ডিল। এ, আতর আলী, আইও বে। ওই সেটা আর কাম নাই। ওই, ওই। কিতা বুলানি? কিতা আবার? দেখো না নি কিতা? চউখ কানা নি? ওই, ওই, যাও বুলানি। দেখো চান্স পাওনি বুলানি। আয়, আয়, দেখি চান্স একটা লইয়া। টেকা টুকা দিলাইছো নি? দিলাইছি বুলানি। তুমিও নি? দিলাইছি। আল্লায় জানে কোন বুলানি। আচ্ছা, তে যাও। টাটা। যাও, বেচাই। দেখো, চাই। আচ্ছা, যাও, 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 যাও। যাও না কেনে বাবা, ভাই, দেখো ভাই। টাটা। না, বুঝতাম আমি। টাটা। কিতা গো? থাকতায় নি না যাইতায় নি? না, না, আর থাকতায় কেনে? গাঁওর মানষে আমারে বউত জ্বালাইছে। তিন বান্ডিল লই গেছে। আর থাকার দরকার নাই। যাইগি। ও, যাও। আমরা যাচ্ছি উস্কা আটাই গিয়া। আও। এর দায় তো কই, দাদা, তো কিতা লাগে? আল্লায় বাঁচাইছে, আমার টেকা কুন্তা দিছি না। হ্যাঁ, হ্যাঁ, মরছস রে, কমরুদ্দিন, আতর আলী, বুরু মিয়া, তুরা কই, আমি তুরারে খবরটা জানাই দেব। রে বুরু, তুই একটা জিনিস আমারে বুঝা চাই। আমি বাজি আগালুর উয়ারে কইলাম, আমি বিদেশ যাইতাম, অউ দেশ কি আমি দেখতাম। উঠিয়া কইলো, "এই দেশো গিয়া তুই যেটা সুন্দর দেখতে, ওটা তোরে আমি গাঁওত দেখাইমু।" আগালুর উয়া আমার লগে লইয়া বার অইলো। বাদে তোরে দিয়া আমারে ফাটাই দিল, বিষয়টা বুঝলাম না। এই বেটা কই গেছে, আমারে কও চাই। আল্লাহ মাবুদ, তুমি আছো তুমার বিষয় লইয়া, আর আমি একটা জিনিস বুঝতাম পারলাম না, অউ যে ধানর কাটাটা, কাটার হিসাব কিলান, ওটা তো আমি বুঝতাম পারলাম না। ও নয়, আগালুর উয়ার মা, আমি কই আমার কথা, হে কয় তার কথা। আগে আমার কথার উত্তর দে, বাদে তোর কাটা আমি বুঝাইমু। এ রে, বুরু মিয়ার ফুয়া মখতসর, বুরু মিয়ায় বুঝাইতা পারছইন না, আর তুমি মখতসরে বুঝাইলিবায় নানি? এই আগালুর উয়া, মখতসরর যত বুদ্ধি অইলে মখতসরে প্রকাশ করইন না। এরে, আগে কইলা আমার বাজি কই গেছইন, বাদে তোরটা আমি কইমু নে। আমি জানি না রে বো, তুমার বাপরে তুমি তুকাও। না রে বো বুরু, আমার বাড়ি একলা, বুঝছস নি? অখন আমি এই বাড়ি ফালাইয়া যাইগি, বেটায় গিয়া যখন বাড়িত আমারে পাইতো নায়, তখন আমারে কুটিলিবো। এরে হুনো, তুমারে কুটলে মনো করো তুমি তানর ফুয়া, আর আমি যুদুন যাই, তানরে বড় কৈফত দেওয়া লাগবো, আমি তুমারে থইয়া কেনে গেলাম একলা বাড়ি। হুনো, যাই না, আগালুর উয়ার মা। এই, আমি কিতা হুরুতা নি? আমি বাড়িত একলা থাকতাম পারতাম নায়? অউ যে তুমরা যাওগি বারইয়া, তুই যাস, আমার বাজি যায়গি বারইয়া, আমি একলা থাকি না নি বাড়িত? অউ একলা থাকো করিউ, আইয়া পাই ঘরর অতা ভাঙ্গা, হতা ভাঙ্গা, হতা নেগি মানষে চুরে, আর বাদে বেটায় আমারে দুরমুজ দেয়। ধুর রে বা বুরু, তোর ইতা দুরমুজ উরমুজ তো। এই, আতর আলী আমারে কইছে না নি, আমারে বিদেশ পাঠাইবো, আমি গিয়া অনো বেটিন্তরে সামলাইতাম, বুঝছস নি? অনিতা বেটিন্তরে আমি কিলা সামলাইতাম, আমি আছি অউ চিন্তা। ও মখতসর বাপ, তুমারে আতর আলী ভাইয়ে কিতা কইছইন, ইখান তো বুঝছো না, বেটিন সামলাইতা এখন। ওই, তোর মাত বন্ধ কর। আমি অখন অতা বেটিন্তরে লইয়া স্বপ্ন দেখরাম, কিলা আমি তারার কান্দাত গিয়াও পৌঁছি যাইতাম। আও বরিচা, আমি আও কই আতর আলী ভাই। ও বুলানি, হাছাউ কিতা হুনছো নি বুলানি? আর বুলানি মারাইস না। ধান চাউলর টেকাটা দিছি নি। হয়তো, হয়তো না মারতে গেলে অত সময় লাগে নি। ইয়ে, উবা বুলানি। কই যাও বুলানি, আমার টেকাগুন দিলাও বুলানি। হেরে চা, এই বুলানির বাইচ্চা, খালি আমার টেকা, আমার টেকা করছ নে। আমার ধান চাউল বেচার টেকা, আমার টেকাগুনতা দিয়া যাও। দেখরায় নি কত সাহস করছো, বাগি জিরায় তুমরা। আমার জমিন বন্ধক রাখিয়া 2 লাখ টেকা আনছি। হয় বউ দাও, আনে টেকা দাও। ওটা হতে, ভাইসাব, টেকা লইয়া তো বাগছি না, এক টেকাও খরচ করছি না, সব টেকা আনামত আছে। ও ভাই, দেখো ভাই, এর দায় তো কই, দাদা, তো কিতা লাগে? আমি নু অউ ওয়ালর গুড়ি থাকি হকলতা হুনলাম, তুমরা টেকা টুকা লইয়া বাগিয়া যারায়গি, গাঁওর মাইনষে তুমরারে অনেক জ্বালাইছে, তুমরা হেদাত দিয়া যারায়গি, হ্যাঁ, লইয়া গাউরি। ও বুলানি। জি বুলানি। টেকাগুন দিলাইবায় নি? ওই, ওই, বুলানিয়ে যেখান কইছে অখান। এক কাম কর, দুইও ফুড়ি দুগুর গেছে দে, আর তুই আমার গেছে আয়, আর নাইলে তুই আমার টেকা দে। কিতা রে অলি, তুই রাজি নি? তোরগু আমি নিতাম গি? কিওর রাজি? 20 বছর আগে কিতা করছো তা আমি ভুলি গেছি নি? হে রে চা, তুই এখনো 20 বছর আগর কথা কইরে নি? অখান তোর মনো আছে নি এখনো? এরে চা, কাম অইতো নায়, কাম অইতো নায়। টেকা, টেকা দে। আর না দুইও ফুড়ি দিয়া যা, আর বউ আমার গেছে দিয়া যা। ভুলি যাইমু কিলা? আইজ থাকি 20 বছর আগে কিতা করছিলায় বুরু মিয়া? হায় রে হায়, আমার জামাইরে ভুল ভুল চুরিত ধরিয়া তুমি তাইন জুতার মালা গলাত দিয়া গাঁও থাকি বার করিয়া দিছলায়। ওই সময় প্রতিজ্ঞা করিয়া বারইয়া গেছি, যে যে গলাত জুতার মালা দিছো, তারে তারে আমি ঠিক করিয়া লগ ছাড়মু। অউ প্ল্যান করিয়া ই গাঁওত আইয়া হামাইছি। এখন কিতা জ্বলে নানি? কুনু লাভ নাই। অউ কিতা কও বুলানি? হে? টেকা কই? টেকা এক টেকাও আমি খরচ করছি না। কই? সবটি টেকা আমানত রাখছি। কই তে? কারণ তুমরার লাখান বেইমান নায় আমি। কই? ও বুলানি, চেইন টান মার, চেইন টান মার। ও বাজি, ও বাজি দেখো, ও বাজি দেখো। ওই দিল বুলানি। আমার গুন দে। অগুন আমার, অগুন আমার। সবর টেকা বুঝিয়া পাইছো তো? ওই, ওই। ইগু তো মাত্র অভিনয়। আইজ থাকি 20 বছর আগে যদি তুমি তাইন আমরারে মাফ করিয়া দিলাইতায়, তে ই পথ আমরা বাছিয়া লইলাম না অনে। বাধ্য অইয়া ই পথ বাছিয়া লইছি। আচ্ছা যা, একটা কথা আমারে কছাইন, তুই যে অত নাটক করলে, তুই কইলে তোর ফুড়িন্তে সিসিকো চাকরি করইন, এই সিসিক মানে কিতা? সিসিক মানে অইলো সিলেট সিটি কর্পোরেশনর চাকরি করইন নাকি ছোটখাটো। ও, ড্রেইনর কাম করো। ও নৌকা বুলানি, বেগর মাঝে কিলা কিলা গন্ধ করে। এরে, গন্ধ পরে করবো নে। এক কাম কর, 20 বছর আগে তুমরারে জুতার মালা দিয়া গাঁও থাকি বিদায় করছিলাম। ফুড়ি দুগু শিয়ান অইছে, লইয়া আইছত গাঁও, বুঝছো তা নি? বালা অইয়া চল, বাদ অইয়া চল, বলা তোরা খাইবে। আর অখন তো কুন্তা কইলাম না, মানে কুটনি কুটনি দিলাম। ও বুলানি, মাফ করি তো দিলা, ঠিক আছে। আমার টেকাগুনো গেল না, বউও পাইলাম না। বউ কিলা পাইতে? ইতা ড্রেইনর কাম করইন, গন্ধ করবো শরীলো। আর তুমি আমার ইবার ফুয়ারে বুঝতে লাগবো তুমি। তুমিও কম সিটার নায়। ওই বুলানি। এ বসি রায়, কিতা? কিতা চাইতা তো দিতা? চলো, চলো। তাত আমার ফুয়ায় কিবা নিবা বাইঙ্গা। এ, কই না তো কিতা লাগে? ড্রেইনো চাকরি করইন। ড্রেইনো না, সিলেট সিটি কর্পোরেশনো চাকরি করইন।